వెల్కమ్ టు స్ట్రీట్ ఫుడ్ మాంక్స్. దిస్ ఇస్ మీ నిహారిక. ఇప్పుడు నేనున్న ప్లేస్ నా ఫ్రెండ్ నాకు రికమెండ్ చేసింది. సరే కదా ఏంటి అని చూస్తే గూగుల్లో మంచి రివ్యూస్ వచ్చాయి. దాంతోపాటు ఇక్కడ మనకి హెల్తీ ఫుడ్ని యూనిక్గా సర్వ్ చేస్తారంట. అదే ఈ డాక్టర్ బబుల్స్. ఇది చెంపాపేటలో ఉంది. మనకి పేరు చూస్తేనే డాక్టర్ బబుల్స్ అంటే హెల్తీ ఫుడ్ సర్వ్ చేస్తారో అని అర్థమైపోయింది. సో ఇంకెందుకు ఆలస్యం, లోపలికి వెళ్ళి తెలుసుకుందాం పదండి. సో నా ఫుడ్ అయితే వచ్చింది. ఫస్ట్ నేను ఎక్స్ప్లెయిన్ చేస్తాను నేను ఏమేమి ఆర్డర్ చేశానో. ఇదేమో బబుల్ కాఫీ ఏంటంటే మనకు నార్మల్ కోల్డ్ కాఫీ విన్నాము, హాట్ కాఫీ విన్నాము. ఇదేమో బబుల్ కాఫీ ఇది. అండ్ ఇదేమో బబుల్ టీ. ఇది బ్లూబెర్రీ ఫ్లేవర్, ఇది పీచ్ ఫ్లేవర్. సో ఇదేమో బబుల్ వేఫుల్ కిట్ క్యాట్ ఫ్లేవర్ తీసుకున్నాను. చూడండి ఎంత బాగుందో, నాకు ఇది చాలా నచ్చింది. చూడ్డానికి కూడా కిడ్స్కి చాలా నచ్చుతుంది. వావ్, పైన జమ్స్ వేసారు. అండ్ నెక్స్ట్ ఇంకాలో కూడా చూడండి లైక్ బబుల్ వేఫర్స్ ఉన్నాయి. నాకు ఇది చాలా నచ్చింది. ఇది ఒకళ్ళకి ఫుల్ అయిపోతుంది అంట, మరి చూద్దాం. మన పొట్ట కొంచెం పెద్దగా ఒకటి మొత్తం తినేయచ్చు. ఐ విల్ గో విత్ టీ. ఫస్ట్ టీ ట్రై చేస్తాను. ఇది చూడండి అసలు ఇది ఎంత బాగుందో, లైక్ ఒక బల్బ్ లాంటిది. నాకు యాక్చువల్లీ ఇది చూసి నేను ఫస్ట్ అట్రాక్ట్ అయ్యి వచ్చాను అనమాట. కుదిరితే ఇంటికి కూడా తీసుకెళ్తాను. ఇక్కడైతే ఇది టేక్ అవేస్కి ఉంటుందంట. ఇది 20 రూపీస్ ఎక్స్ట్రా అని చెప్పారు నాకు. సో చూద్దాం ఎలా ఉంటుందో. ఫస్ట్ టైం బబుల్ టీ తాగుతున్నాను. లైక్ లోపల కూడా బబుల్స్ వేసారు, కనిపిస్తుంది. చాలా బాగుంది. ఇదేంటంటే తాగుతుంటే కూడా బబుల్స్ నోట్లోకి వస్తున్నాయి. ఈ బ్లూబెర్రీ ఫ్లేవర్ కాబట్టి బ్లూబెర్రీ ఫ్లేవర్ ఉంది. చాలా బాగుంది. నాకు చాలా నచ్చింది. బబుల్స్ వెంటనే బ్లాస్ట్ అవుతున్నాయి అన్నమాట. బబుల్స్ కూడా లైక్ జెల్లీ టైప్లో లేవు. బబుల్స్లో లైక్ మన టంగ్ టచ్ అవ్వగానే బ్లాస్ట్ అయిపోతున్నాయి అన్నమాట ఫ్లేవర్తో. అది నాకు చాలా నచ్చింది. అండ్ దెన్ నెక్స్ట్ ఐ విల్ గో విత్ కాఫీ. నేను ఇందాక చెప్పినట్టు కోల్డ్ కాఫీ చూసారు, హాట్ కాఫీస్లో చాలా రకాలు ఉన్నాయి. ఇది చూస్తే చాలా డిఫరెంట్ కాఫీలా అనిపించింది నాకు. అది పిల్లలు చాలా లైక్ చేస్తారు, కలర్ఫుల్గా ఉండడము. సో చూద్దాం ఎలా ఉంటుందో ఇది. ఇది చెప్పాలంటే నాకు కొంచెం లిచీ ఫ్లేవర్ వస్తుంది. యూనిక్గా ఉందన్నమాట. లైక్ కాఫీ టేస్ట్ కూడా కొంచెం వస్తుంది. వాళ్ళు నాకు చెప్పడం ఏంటంటే దీంట్లో కొంచెం కాఫీ పౌడర్ వేస్తారని చెప్పారు. దీంట్లో గ్రీన్ టీ వాడతారంట. సో ఇట్ ఈస్ గుడ్ ఫర్ హెల్త్ ఆల్సో. నాకు టీ ఇంకా కాఫీలో నాకు టీ ఎక్కువ నచ్చింది. సో యూ కెన్ ప్రిఫర్ టీ. కాఫీ అంటే కొంచెం చాలా డిఫరెంట్గా ఉంది. లైక్ యూనిక్గా ట్రై చేయాలనుకున్న వాళ్ళకి మాత్రం ఇది ట్రై చేయొచ్చు. నేను నాకు చెప్పినట్టే బబుల్స్ కూడా బ్లాస్ట్ అయిపోతుంది. నేను అనుకున్నాను బబుల్స్ ఏదో జెల్లీగా ఉంటాయి అని అనుకున్నాను, కానీ కాదు, చాలా డిఫరెంట్గా ఉంది బబుల్స్ కూడా. అండ్ దెన్ నెక్స్ట్ విల్ ట్రై ప్యాన్కేక్స్. ప్యాన్కేక్స్లో మనకి 3 డిఫరెంట్ టైప్స్ ఇచ్చారు కదా. ఫస్ట్ నేను బెల్జియం ట్రై చేస్తాను ప్యాన్కేక్స్లో. ఇది చూడండి, చిన్న చిన్న ప్యాన్కేక్స్ ఎంత క్యూట్గా ఉన్నాయో. చాలా బాగుంది. కిడ్స్ ఎవరైనా చూస్తున్నట్టయితే వెంటనే తీసుకొని వచ్చేయండి మీ పేరెంట్స్తో. మీరు చాలా లవ్ చేస్తారు ఇది మాత్రం. సో ఇది నేను టేస్ట్ చేసే లోపలే నాకు వాళ్ళవి వేరేవి కూడా తీసుకొని వచ్చాను అనమాట. పక్కన పెట్టేసి ఫస్ట్ ఇది ట్రై చేస్తాను. అవి మిగతా 3 నీకు తర్వాత ఎక్స్ప్లెయిన్ చేస్తాను. ఏంటంటే బబుల్ వేఫుల్స్ ఇవి. దీంట్లో చెప్పాను కదా కిట్ క్యాట్ ఫ్లేవర్ తీసుకున్నాను. సో ఎలా ఉంటుందో చూద్దాం. ఇది నార్మల్గా ఐస్ క్రీమే. దానిపైన విత్ టాపింగ్స్ ఈ విప్ క్రీమ్ అంతా యూనిక్, చాలా బాగుంది. లైక్ యూనిక్నెస్ అంటే చెప్పాలంటే బబుల్స్ అంతే. దీంట్లో ఇంకా ఏం యూనిక్నెస్ అంత లేదు. ఏదైనా లైక్ క్వాలిటీ తెలుస్తుంది, ఫ్రెష్నెస్ ఉంది. ఐస్ క్రీమ్లో అయినా, ఈ విప్పింగ్ క్రీమ్లో అయినా
సో ఇది నెక్స్ట్ ఈ బబుల్తో తినడం ట్రై చేస్తాను. ఐ గాట్ ఇట్. నేను ఇలా తినేటప్పుడు నా చేయి అంత డర్టీ అయిపోతుంది అని అనుకున్నాను, కానీ అంత డర్టీ అవ్వలేదు. చూద్దాం ఎలా ఉందో. వావ్, ఎంత క్రిస్పీ ఉంది. మీకు సౌండ్ వస్తుందా అయితే నాకు తెలీదు. యమ్మీ ఉంది, చాలా క్రిస్పీ ఉంది. అండ్ దెన్ ఆ ఐస్ క్రీమ్ వాళ్ళు వేసిన టాపింగ్స్తో తింటే వావ్, నాకు మాటలు రావట్లేదు, అంత టేస్టీగా ఉంది. వెరీ యమ్మీ. నాకు తెలిసి దీంట్లో బబుల్స్ లోపల కూడా ఏదో వేశారు అనుకుంటా, లేకపోతే అది ప్లెయిన్. చాలా క్రిస్పీగా ఉంది, డిఫరెంట్ ఫ్లేవర్ కూడా వస్తుంది. ఇదైతే మస్ట్ ట్రై. సో ఇంకొకటి ఏంటంటే మీకు వింతగా అనిపించేది, బార్బిక్యూ లైక్ బీబీక్యూ వేఫిల్స్ అంట. ఇది హాట్, ఇక్కడ వీళ్ళకి వీళ్ళు సర్వ్ చేసేది హాట్. దీంట్లో ఇవన్నీ మనకి స్వీట్ అయితే, ఇది ఒక్కటే మనకు హాట్. దీంట్లో కొన్ని వెరైటీస్ ఉన్నాయి, లైక్ పిజ్జా ఉంది, సో మెనీ టైప్స్ ఆఫ్ వెరైటీస్ ఉన్నాయి. యమ్మీ. దీంట్లో ఏంటంటే చీజ్ అండ్ పొటాటోస్ ఉన్నాయి వేఫిల్ లోపల. పైన ఏమో మనకి బార్బిక్యూ సాస్ అండ్ జాలపినో సాస్, ప్లస్ ఇంకా పైన కూడా మనకి చీజ్ స్ప్రింకిల్ చేశారు. అది నాకు చాలా నచ్చింది. ఇది చాలా యూనిక్గా ఉందన్నమాట. బార్బిక్యూ ఫ్లేవర్ మన వేఫిల్స్లో ఫస్ట్ టైం నేనైతే వినడము. టేస్ట్ కూడా చాలా బాగుంది. ఎలా అంటే నాకు ఒక ఫోబియా ఉంది, అందరికీ ఉంటుంది. స్వీట్ తింటే హాట్ తినాలి, హాట్ తింటే స్వీట్ తినాలన్న అలాంటి ఫోబియా నాలా ఉన్న వాళ్ళకి ఇది ఒకటి ఆర్డర్ చేసుకొని లైక్ ఏదైనా స్వీట్ ఆర్డర్ చేసుకుంటే హ్యాపీగా ఎంజాయ్ చేస్తారు ఫుడ్ని. యమ్మీ. ఇక్కడ లైక్ ఏది తీసుకున్నా టమీ ఫుల్ అయిపోతుంది అనమాట. వాళ్ళు ఇచ్చే క్వాంటిటీ అంత ఉంది. సో నెక్స్ట్ నేను తినేది రెడ్ వెల్వెట్ నాచోస్. నాచోస్ అంటే సాల్టెడ్ అవి ఉండాలి అని అనుకుంటున్నారు కదా, అదే ఇక్కడ స్పెషాలిటీ అనమాట. ఇక్కడ ఈ నాచోస్ కూడా మనకి స్వీట్ ఉంటుంది. ఇది ఎలా లైక్ చూడండి, ఇది నేను రెడ్ వెల్వెట్ తీసుకున్నాను. వాళ్ళు ఎలా సర్వ్ చేశారంటే ఐస్ క్రీమ్ అండ్ దెన్ ఇక్కడ వేఫిల్స్ వేసి ఇచ్చారు, రెడ్ వెల్వెట్ ఫ్లేవర్. చూద్దాం ఎలా ఉంటుందో. చాలా బాగుంది. వావ్, ఇలా ఐస్ క్రీమ్లో డిప్ చేసుకొని ఏదో చీజ్ లాగా డిప్ చేసుకొని ఇలా తినడం అయితే వావ్, లిటరలీ. ప్రతి దాంట్లో యూనిక్ ఫ్లేవర్ ఉందన్నమాట, రిపీట్ అవ్వట్లేదు ఏ ఫ్లేవర్ కూడా. చాలా బాగుంది. సో ఇదేంటంటే మెయిన్లీ ఇది ఒక సిగ్నేచర్ డిష్ వీళ్ళది, థాయ్ మిల్క్ టీ అంట. ఇది నార్మల్గా ఫారిన్ కంట్రీస్లో దొరుకుతుంది అని అన్నారు. లైక్ ఇండియాలో అంటే మన హైదరాబాద్లో ఇది ఒక్కటే బ్రాంచ్ కాబట్టి హైదరాబాద్లో ఇది ఇక్కడే దొరుకుతుంది, ఇంకెక్కడా దొరకదు. సో టేస్ట్ చేసి ఎలా ఉందో చెప్తాను. ఇక్కడ చూసినట్టయితే డిఫరెంట్ టైప్ ఆఫ్ బబుల్స్ అంటాయి. ఇవి ఏంటంటే పాప్ అవుతున్నాయి. ఇవి చూవబుల్ లైక్ జెల్లీ బబుల్స్ అని చెప్పాను కదా, అలాంటి బబుల్స్ ఇవి. సో చూద్దాం ఎలా ఉంటుందో. నైస్, లైక్ టీ ఫ్లేవర్ తెలుస్తుంది నాకు. టీ లైక్ టీ తాగుతున్నట్టు అనిపిస్తుంది. లైక్ కోల్డ్ టీ చెప్పాలి, నేను ఎప్పుడు కోల్డ్ టీ ట్రై చేయలేదు. ఇది అలాగే ఉంది, బాగుంది. లైక్ నాకు బబుల్స్ వస్తాయేమో ఈసారి, ఈ సెకండ్ సిప్కి బబుల్స్ వస్తాయేమో చూస్తాను. ఈ బబుల్స్ చూజ్ చేయాల్సి వస్తుంది. ఇవి పాప్ అయిపోయాయి ఇందాక చెప్పినట్టు. బాగుంది, జెల్లీస్లా ఉన్నాయి. దీంట్లోనే ఈ బబుల్స్ వేస్తారంట. దీంట్లో నార్మల్గా వేరే వాటిలో వేరే బబుల్స్ వేస్తారు. ఇంకొకటి ఏంటంటే కాంట్రాస్ట్ బబుల్స్ వేస్తారు. సో
మనకి మోస్ట్లీ స్నాప్స్ తీసుకోవడానికి బాగుంటుంది. చాలా బాగుంది. సో నేను ఇందాక చెప్పలేదు, దీంట్లో వాడే బబుల్స్ టాపియో బబుల్స్ అంటే ఇవి హెల్త్కి చాలా మంచిది. సో నేను సాటిస్ఫై అయ్యాను ఇక్కడికి వచ్చి, లైక్ మీకు ఒక హెల్తీ ఇంకా టేస్టీ ఫుడ్ సెంటర్కి నేను తీసుకొచ్చానని. చూసారు కదా ఈ ఎపిసోడ్. మీకు కనుక నచ్చినట్టయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు స్ట్రీట్ ఫుడ్ మాంగ్స్. బాయ్ బాయ్.